ফালাও। এরে ঘরর ভিতরে সকাল আমাসে রইছে, তোমার চেহারা এমনেও কালা অই যার গিয়া। এরে, সালাম করো, সালাম করো। তোমার এক বইন, সালাম করো, সালাম করো। এরে, তোমার বড় বইন কই? ডাকো, ডাকো, ডাকো। সকাল ডাকে। কি খেতে? আহা, পরে ভাই, ডাকো। ও বাবা। কই গো? তুমি জলদি বারো, দেখো, এখানে কারে লইয়া আইছো। কারে লইয়া? সালাম করো, সালাম করো। বাউ, বাউ, বাউ। সালাম কিতা লাগে? সালাম করো, সালাম করো। ওকে, হ্যাঁ? ও বুয়াই, আমি তো কথা কইরাম। ই কে লগে? কুনু নাটক উটক করিয়া আইছো না কিতা আবার, হ্যাঁ? না, না, নাটক নায়। ঘটনা অইলো, বিগত 6 বছর যাবত তোমার তান দুইজনরে লইয়া কুনু জাগাত ঘুরানিত যাইতাম পাররাম না। এরপরে তোমার তান একটু বয়স অইছে নানি, সবতার বাদে তোমার তান এখন একটু অবসরর দরকার, পদোন্নতির দরকার। এরলাগি তোমার তানরে পদোন্নতি দিয়া একটু কাম কাজো লাগি, বুঝছো নি? ও তানে আনছি, আর তুমি তাইন একটু সুখে শান্তিতে বাকি জীবনটা আরাম আয়েশে কাটাইতা। এরে, আপনে কিতা কইরা? আমি তো কিচ্ছু বুঝরাম না। আফা তারারে রেস্ট দিতা, আবার আমারে আনছইন, মানে আমি মিলাইতাম পাররাম না কথারে। ওরে বাবা রে বাবা, তুমি মিলাইবা কিলাখান গো মাই? আমরা ঘরর মানুষ অইয়া আমরাও তবু মিলাইতাম পারলাম না। আর আরোখান কথা, আমরার তো ঘরো কুনু কামর মানষর দরকার দেখরাম না, কারণ আমরার তনাই এখনো ভালা আছে, যথেষ্ট পরিমাণ কাম কাজ করতাম পাররাম। ওগো, ই কামর মানুষ কেনে লইয়া আইছো, কও চাই? আর কিতা কইলা তুমি? আমরা বুড়া অইগেছি, অবসরর দরকার, তোমার দিন দিন কিতা জোয়ানকি বাড়ের না কিতা? ইয়াল্লা, ইয়াল্লা, আপনারা মাই কইরা কারে? আমি তো আসলে মাই নায়, আপনারা দুইজন তো তানর বইন। হউ হিসাবে আমি অই গিয়া আপনারার ভাইর বউ, মানে আমি তানর তাইন। হাছানি, আমরা দুনুজন তান কিতা বইন, হি? এরে, এরে বুড়া সুট্টা, বউ কইলে শরম লাগে নি? কও না রে, আমি বড় বউ আর তাই হুরু বউ। ইয়া! ইতা কিতা হুনি? আপনে নু কইয়া আনলা, আপনার ঘরো দুই বইন আছইন। না, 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 আমি তো কইছি, তোমার বড় বইন একজন আর তোমার হুরু বইন একজন, আমি তো কইছি না আমার বইন। না, আপনে তো আমারে ই কথা বুঝাইয়া কইছইন না রে। ওটাই চাও গো, মাই না বইন কিতা ডাকতাম তোমারে, অখন চিন্তা করিও পারাম নাই। বুঝিয়া হুনিয়া লগ ধরিয়া বুড়া বেটা দেখিয়া লগ লইলা, এখানে তুমি বুয়াই গো বুয়াই, আমার মাথা খান আর ঠান্ডা রইলো না, গরম অই গেছে বুয়াই, তুমি খালি হরো, আমি হুরইন খান কামো লাগাই দেই। ও বইন, আমার কুনু দোষ নাই। তাইন কইছইন আমি বয়স্ক মানুষ, চলতাম পাররাম না, আমার খুব মায়া লাগছে, তাইন আমারে খুব ইমোশনালি মাত মাতছইন। ওরে বাবা, কল্লাগরি বুড়ি, মুখখান বন্ধ করিলা, বন্ধ করিলা, উগা কল্লাগরি বুড়ি। হেলেনা বানু, তুমি ইলাখান মাতিও না, বুঝছো নি? সবতার বাদে তুমি তাইন অইলায় আমার বউ, আমার পাওর নিচে তোমার তান বেহেস্ত, বুঝছো নি? আর এতু লইয়া আইছি, তাইন রইদে কালা অই যিরা, তানে সসম্মানে বরণ করিয়া ঘরখানো নেও। জি অয়, এত সুন্দর কথা কইছইন, বরণ করিয়া এন্ডে ঘরো নিতাম, এন্ডে ঘরো নেওয়ার আগে তোমারে বরণ করিয়া আগে ঘরো নিতাম নানি দগুয়ে, হ্যাঁ? বুয়াই গো বুয়াই, তুমি কেনে খাড়া অই রইছো? বরণটা শুরু করি দেও না কেনে, ডালা তো আমার আতো আছে, দেখরায় নানি তুমি? এরে, ও বইন, আপনে ইতা কিতা কইরা? আপনার আতো তো ডালা দেখরাম না, আমি তো দেখরাম হুরইন। এরে, ইতা কিতা শুরু অইছে? আপনে কিতা আমারে ইখানো আনি বেইজ্জত কররা না কিতা? হেলেনা বানু, গোলাপজান বানু, এরে, তুমি তাইন কিন্তু আমার নয়া বউরে অপমান কররায়। আমি বড় শখ করি লইয়া আইছি, সসম্মানে ঘরো নেও। ওখানটা দে, বরণ করি দে। খানটা বরণ, বরণ নি। কি গো, বরণ করি দে। আমি কিচ্ছু করছি না, আমি কিচ্ছু করছি না। ধরো, ধরো। দেখরায় নি, দেখরায় নি, এরে। বিয়া করার সময় আমারে কইছলায় নি, ঘরো দুই দুইটা বউ আছে, যেমন কর্ম তেমন ফল। হ্যাঁ, এরে, তুমি অইলে আমার মায়ার হুরু বউ, বড় শখ করি লইয়া আইছি, বুঝছো নি? তুমি অন্তত পক্ষে আমারে বাঁচাও। বুয়াই গো, বুয়াই, তুমি উবাই রইলা কেনে, হে? উবাই না নি, আমরার উবাই না, অতেই তুলি লিছে। তুমি উবাই রইলা কেনে, হুরইন, হুরইন কামো লাগাও, হুরইন কামো লাগাও। এই, বেয়াদবি না। ওরে মায়া রে, মায়া রে, মায়া রে, মায়া হে। ও বুড়া, তুমি নু বিচারো বইয়া কসম খাছিলায়, হি? তোমার নু নাকো জিব্রা লাগাইয়া তুমি কইছলায়, আর জীবনে তুমি হেঙ্গার নাম লইতায় নায়। কেমনে অখন হেঙ্গা করি বেটিগু ঘরো লইয়া আইছো, হে? তোমারে তো উরুত ছাড়া আর কুনু কথাই নাই অখন। খুয়া দৌড় দিছো নি? এরে, আও, তোমারে বরণ করি। আও, বরণ করি। আমার কথা হুনো। কথা হুনো। বুয়াই, বুয়াই। আর সাধ মিটানি লাগতো নায়। মেম্বার আছিল না বিচারো কয়। চল, তুমি মেম্বারর কাছে চল। মেম্বারর কাছে চল, মেম্বারর কাছে না গেলে অইতো। মেম্বারে তো বিচারি আসতা, দেখি মেম্বারে। দেখলায় নি, হ্যাঁ? আইয়া যে ঘুমাইয়া, আবার থাকি বাড়াইয়া যার গিয়া। খানি আছে কি না, কেউ খাইবো কি না, ইটার কুনু খবর আছে নি বে, হ্যাঁ? চেষ্টা কর কিতা? এই, অকলর মাতাস না। বেয়াদব অকলর মাতাস, তোর মা বাপে কিতা তোরে আদব কায়দা শিখাইছইন না নি? হে, ইতা কুন জাতর ভাষা? তুই তুকার করি ভাষা কেনে মাতাইরে ইতা? যে যেলান তার লগে অলান মাতা লাগে। দেখ সীমা, দেখ, একটা বালা কাজে যাইরাম, ব্যবসার কাজে যাইরাম। এই যদি না আনি তে গিলবে কিলা? আর অউ যাইবার সময় নাস্তাটা পর্যন্ত খাইছি না, খালি তোরে ডরাইয়া। কইলাম, ও তোর লগে মাতিয়া, ই তুই যে অতা ব্যবহার করবে, ব্যবহার কারণে। ও বারইবার সময় তে ব্যবহার কেনে করে? কিতা লাগি, কুন কারণে করে? কেনে কছাইন আমারে? এই, তুমি যদি নানি আমারে বালা করি ভরণ পোষণ না দিতে পারো, তে আমারে আমার বাপর বাড়ি দিয়াও না কিতা লাগি, হ্যাঁ? কিতা কইলে? বাপর বাড়ি নিয়া দিতাম? ছি, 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 ছি। ই মুখ দি কিলা তুমার ই কথা বারইলো? এই, তুমার বাপে যে অউ বয়সো দুইটা বিয়া করছইন, করিয়া যে আচ্ছা দিন তুমার দুইও মায় যে কুকরা খার লালাই করইন, খেসখেসি করইন, অতানু জারতায় পারো না করি একদিন দিলে বাদর দিন খবর দিলা, বুলে আমারে ইয়া নগি। আর কুন মুখে কইলা তুমার বাপর বাড়ি নিয়া দিতাম? যাইতায়, যাইবায় ইনশাআল্লাহ। তুমি গেলে কইবারে যাইতায় গি। কিতা কইলায় তুমি? একবারে আমার বাপর বাড়ি পাঠাই দিলাইবায়। ইবার যদি আমি আমার বাপর বাড়ি যাই জানি, জিন্দেগিতে আমার চেহারা তুমি দেখতায় না। হুনো সীমা, তুমার কারণে একটা দিন আমি ঘর থাকি বালা আফতা বারইয়া যাইতাম পারি না। কই যাইতাম গিয়া দুই একটা পয়সা রুজি করে, যদি বালা আফতা যাইতাম, তুমি যদি কইতায় না আল্লার হাওলা যাও, আমি বেটাগু কিলা আনি, কিলা খাওয়াই আমি জানি। তারপরে যদি তুমার ই কেউ খেসখেসে, তুমার ই ব্যবহার, কছাইন আমি কিলা চলতাম? কি খাওয়ানিটা খাওয়াইরায় গো? কি ফিন্দানিটা ফিন্দাইরায়? একবারে শানের লগে কইরায়। ফিনতে ফিনতে আমি বুড়ি অই যাইরাম। ইতা কে দিছে? ইতা কে দিছে? তুমার বাবা? ইতা সুতির কাপড়, 2 টেকার চুড়ি। বারইয়া গিয়া দেখো না কেনে, সুতি কাপড়টা তুমার জুটে নি? তুমি বালা আফতা করতে পারো, ইতা দুই-এক হাজার টেকা রুজি করতে পারলাম না, তুমারে দিলাম অনে, খাবাইলাম অনে। কিন্তু না, তুমি শান্তি দিরায় না। বালা করি বারই দিবায় কিলা? ঘরো আমি মানুষ না গরু ছাগল বই রইছি? একবার তা মুখ কান দি জিকাইয়াও যাইরায় না, খাইয়া চুরর লাখান বারই যাইরায় গিয়া। আশ্চর্য মানুষ, কিতা কইরা তুমার বুকে দিয়া আর কিতা তুমি হিসাব পাইরায় নি? তুমি কুনবালা দেখলা আমি খাইয়া যাইরাম? তুমার সন্দেহটা বেশি, অউ সন্দেহ তুমি মরলা সীমা। তুমার আসলে কিতা কইতাম কইয়া না, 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 কইতায় না কেনে, কইতায় তো, মাই গো। তুমার মুখো আটকাই রাখছে কে? কুনু কথা আমারে কইতে গেলে তুমার মুখো আটকে নি, জীবনে আটকিছে না, আর আটকিতও নায়। আমারে খাওয়াইতে গেলেও তুমার যত সমস্যা, আর কেউরে কিচ্ছু খাওয়াইতে কুনু সমস্যা নাই তুমার। আশ্চর্য মানুষ, তুমার লগে আমি খেসখেস করি আমার কুনু লাভ নাই। আমার আর শুভ কামো যাইতে আমার কামটাও নষ্ট অইবো। যাইরাম গি আমি। কিতা কই যাইতায়? কই যাইতায়? তেল নাই। তেল দিয়া যাও, আমি কিতা সারাদিন উপাস থাকতাম নি তুমার মতে? পকেটো টেকা আছে নি? পকেটো টেকা আছে নি? আমি তো টেকা রুজি করিয়া তেল আইনা দিতাম, তো তুমি দিতে অইবো। মাইতো না, আম্মায় ফোন দিছে। হ্যালো, আসসালামু আলাইকুম আম্মা। কান্দো কেনে গো, কিতা অইছে? কিতা? কিতা অইছে সীমা? আম্মায় ফোন দিলা, আবার কইরা আম্মারে, আম্মায় কান্দইন কেনে? আবার তুমি রাগে ফোন কাটিলা। আমারে খুলিয়া কও। কিতা খুলিয়া কইতাম? এরে, আব্বায় নু আরেক কাম ঘটাইলিছইন। কিতা ঘটাইছইন? কিতা ঘটাইছইন, অন কিলা কইতাম? আব্বায় নু বিয়া বুলি আরেকখান করিলিছইন। ইখান তো আর নতুন কিচ্ছু না, পুরানাউ। দুই বিয়া করিয়া আমার হউরর আর সাধ বুতর না, আরোখান বিয়া করছইন। অলা যদি আরোকটা হতিন তুমার উপরে তুলি দিতাম, তে তুমি কুত্তা খেসর খেসর আমার লগে করলায় না, সাবুত অই গেলাম। তুমি ধরম দেখরায় নি আমার? ইনো ধরম। তুমি আমার ধরম দেখরায় নি? আমার বাপে আরোখান বিয়া করিলিছইন, আমার মায় কান্দের বইয়া, বেটিয়ে উয়া পিটিয়া কান্দের, দম ফালাইতে পারে। ও না, যদি এখান তো আমিও আইন নইতাম। তুমিও এলা কান্দিলায়, মানে, আর জামাইর মর্ম বুঝলায়। যাক বেটি, আমি না, ইখান জানো, বড় আগুন ধরাই দিমু। অখন আম্মায় কইছইন, বাড়িত যাইতাম। বিপদ না বিপদ কইছইন। অখন কইছইন বাড়িত যাইতাম, আমার পকেটো পয়সা নাই, আমি যে আছো তা জাহান্নামো যাও। আমার আম্মায় কইছইন বাড়িত যাইতাম, বাড়িত যাইতে অইবো, বাড়ির অবস্থা ভালা না। টেকা আছে নি ঘরো? 400-500 টেকা থাকলে তো গেলাম, অসুবিধা নাই। ওই আছে, আমি শখ করছিলাম একটা মেসকি বানাইতাম, লুকায় রাখছিলাম। বাহ, বাহ। টেকা। খুব সুন্দর কইরা আছে। অখন বাপর বাড়ি যাইতাম, কইলা টেকা আছে। অত সময় আমার লাগি বেজার করলা, কইলা তেল নাই। এরে হুনো, অউ যে জামাইর বিপদ আপদর সময় যদি তুমার কাছে 2-1 টেকা থাকে, এরকম বাপরে জামাইরে সাহায্য করো, বুঝছো নি? এই পথটা ইগু আমার শখর লাগি রাখছি না, তুমি হুনলে তো আমার মেসকি বানাই দিতায় না, এর লাগি আমি লুকাই রাখছি, ইগু আমি লুকাই রাখছি। তুমার লগে আমার জীবনে পারছিও না, পারতামও না। অখন কিতা যাওয়াও লাগবো না? ওই যাওয়াও লাগবো। যাও, টেকা গুন বার করো, আর রেডি হও। রেডি কিতা অইতাম, যেলা আছি ওলা যাইমু। না, আইবো না। বাপর বাড়ি যাইতা, অখন যেলা আছইন ওলা যাইতা। আর অন্য কুনু আনো যাইতে অইলে কততা লাগে, জামাইরে আইনা দেওয়া লাগে, লিপস্টিক লাবিস্টিক। বাবারে, ও বেটিন যা, তুমরা বুঝা বড় দায় গো। ও, চুমকি, তুমি কান্দিরায় কেনে, কিতা অইছে? তুমি আমার অত বড় সর্বনাশ করিয়া আবার কইরায় আমি কান্দরাম কেনে? কান্দতাম না তে কিতা করতাম, 32টা দাঁত বার করিয়া হাসতাম নি? তুমার ঘরো, তুমার ঘরো বুড়া বুড়া দুইটা বউ থাকতে তুমি কেনে আমারে বিয়া করাত গেলায়? আর বিয়া যেহেতু করতায়, ও বুড়া, তুমার যদি আহা, আমি কিলান কইমু যে তুমার দুই হতিন আছে ঘরো, একটা বিশ্রী শব্দ নানি, হুনতেও তো খারাপ লাগে, এর লাগি কইলাম তুমার দুই বড় বইন আছে। তুমি কিতা কষ্ট পাইছো নি বেশি, চুমকি বানু? আমি তো কষ্ট পাইছি না, আমার এখন খুশিয়ে লাফাইতে ইচ্ছা করে। তুমার মতো জামাই পাওয়া আসলে আমার ভাগ্যর ব্যাপার। ও দেখো, ও দেখো, আমার হি দুইও বউয়ে আমার মর্মখান বুঝলো না। আমার বড় বউ লগে 2.5 বছর ময়মনসিংহর জামাই আছলাম, তাইও আমার মর্ম বুঝলো না। পরে তাইর উপরে গুসা করি বাড়িত আইয়া করলাম আমি 2 নম্বর বিয়া, তাই আমার বেহায়া লাখান ডেন্ডুরা খাইয়া আইলো আমার বাড়ি। ও বাদরগুইও আমার মর্ম বুঝলো না, অথচ দেখো তুমি 3 ঘন্টা অইছে না তুমি আমার মর্ম বুঝিলাইছো। আসলে চুমকি বানু, আমি লাকি, আমি সুখী তুমারে পাইয়া। কিন্তু আমি তো সুখী নায়, আমি তো হতিনর ঘর করতাম নায়, সম্ভব না। হতিনর ঘর করা আমার পক্ষে সম্ভব নায়। এরে, সবচেয়ে ভালা অইবো কিতা, তুমি আমার কাবিনর টেকাগুনতা দিলাও, আমি অখনো তুমারে তিন কথা কইয়া ছাড়ি দিমু, আমি আমার বাপর বাড়িত যাইমুগি। ই কিতা গো চুমকি বানু হে? ছাড়তো তো জামাইয়ে, উল্টা দেখি বউয়ে কও ছাড়ি দিতো। এরে গো, তুমি মাইন্ড খাইও না, এছাড়া কুনু উপায় নাই আমার কাছে। কিতা লাগি বাড়িত তো গিয়া উঠতাম পারতাম না, তুমার বউয়ে যে ঝাড়ু দিয়া দৌড়ানি দিছইন। আর সংসার, সংসারটা করতায় কই? গাছর তলে নি না রাস্তা রাস্তায়? তুমি আমারে খাওয়াইবায় কিতা, পিন্দাইবায় কিতা, সংসার করতাম কই? এতে ভালা তুমি আমারে ছাড়ি দিলাও অখন। আমার টেকাগুনতা দিলাও, আমি আমার যাইগি। না, না, হুনো, হুনো, হুনো। এরে, দরকার লাগে আমি আমার ফুড়ির বাড়িত যাইমুগি, হনো গিয়া আমরা দুইজনে সুখে সংসার করমু। ফুড়ির বাড়ি মানে? ফুড়ি কই? ফুড়ি তো ফুড়ির জামাইর বাড়ি, বিয়া দিলাইছি, হনো থাকে। ও, সোনা মাই গো, ইতা কিতা হুনলাম গো, একটু পরে পরে। ও বুড়া, তুমি আমার অত বড় সর্বনাশ কেনে করলা? আমি তুমার কুন পাকা ধানো মই দিছলাম? ও কিতা গো চুমকি বানু, সর্বনাশ তুমার অইতো কেনে? সর্বনাশ তো যা অওয়ার আমার অইছে। আমি ঘর ছাড়লাম, শেষমেশ আমার সম্বল আছিল বাপর ভিটাখান, অখন তো ইখানো গিয়া উঠতাম পারতাম না। তুমি যেলা বাড়ি আইছো, আমিও তো তুমার লগে অইয়া আইছি, কারণ বাঁচতে অইলে একসাথে বাঁচবো, মরতে অইলে একসাথে মরবো। জি না, জি না, জি না, জি না। তুমার লগে মরা তো দূরের কথা, তুমার লগে বাঁচা, তুমার লগে সংসার করার আমার কুনু ইচ্ছা নাই। আমার কত স্বপ্ন আছলো যে বুড়া একটা জামাইরে বিয়া করমু, কয়দিন সেবা যত্ন করমু, এরপরে মরি যাইবো, সব সম্পত্তি আমার অইযিবো। কিন্তু না, আমার ই স্বপ্ন পূরণ অইলো না। আচ্ছা, তুমি যে অউ আমারে কইলায় তুমার ফুড়ির বাড়িত আমারে নিয়া তুলতায়, কেনে তুমার ফুড়ি আর ফুড়ির দামান্দে কিচ্ছু কইতো নায় নি? ইখান তো পরর কথা, এর আগে তুমি কিতা কইলায়? আমি মরার বাদে তুমি সয় সম্পত্তির মালিক অইতায়। হে, আচ্ছা, শখ যখন করছো, অইবায় নে। কারণ তুমি ছাড়া তো আমার সয় সম্পত্তির মালিক আর কেউ অইতো পারতো না। ফুড়ির বাড়ি ইখান পরে পাইমু নে, আগে ফুড়ির বাড়ি যাই, গেলে না বুঝতাম। ও যে তুমি কইরায় তুমার ফুড়ির বাড়িত লইয়া যাইতায় আমারে। বাড়িত গেছলাম তো তুমার দুই বউয়ে দিছে ঝাড়ু দিয়া দৌড়াইয়া। এখন তুমার ফুড়ির বাড়িত নিয়া তুলতায়, তুমার দামান্দে যদি ঝাড়ু দিয়া দৌড়াইয়া দেইন, তো কিতা? খবরদার, তার অত বড় সাহস অইছে নি আমারে ঝাড়ু দি দৌড়াইলিতো? হে যে 2 দিন বাদে বাদে তার বউ লইয়া আমার বাড়িত গিয়া রইয়া, আমি কিতা তারে ঝাড়ু দি দৌড়াই দি? এরে, তার বউ তো তুমার ফুড়ি। ও, অইছে, ও তো আমার ফুড়ি লইয়া গিয়া রইছে, আমি আমার বউ লইয়া তার বাড়ি রইলে সমস্যা কিতা? ফুড়িও তো আমার মা নানি, আমার মার বাড়ি যাইবো, অসুবিধা কিতা? এরে গো, দেখো কিন্তু আবার কিন্তু ঝাড়ুর বাড়ি খাওয়াইও না, খবরদার কইরাম। না, না, ঝাড়ুর বাড়ি না, তবে আমার ফুড়ি ইটা ব্যবস্থা করি। আটো আগে, আগে। ওই যে রাস্তার ভিতর ঢং করিও না, কাটা শুনলে লবণ দিরা যাও। বুড়া শয়তান করে না। বুড়া কইও না আমারে, বুড়া কইলে কিলা লাগে? আমার কি সর্বনাশ। ও মেম্বার বেটা, মেম্বার বেটা, সর্বনাশ অই গেছে বাবা রে। ও বাবা, বাবা, আমরা অখন কার দুয়ারো যাইমু রে বাবা? ও চাচি, বুঝলাম না, কিতা অইছে? ই কান্দিরায় কেনে? কুনু দুর্ঘটনা ঘটছে নি? দুর্ঘটনা না ঘটলে কিতা বেটা তুমার কান্দাত আইলাম অনে নি? দুর্ঘটনা ঘটছে গতিকে তো তুমার কান্দাত আইলাম। ও বেটা, তুমি নু বিচার করিয়া দিলায়, তুমি নি তান জিবরা নিয়া নাকো লাগাইয়া তুমি কসম কিরা খাওয়াইয়া বিচার করিয়া দিলায়, তাইন জীবনে আর ইতা করতা নায়। তাইন তো আবার অলাখান ঘটনা একটা করিয়া বাড়িত আইয়া উঠছইন। কিতা গো চাচি, চাচায় আবার কাম বাড়াইছইন নি, বেটি বাগা লই আইছইন নি? হে বেটা, তোরে নু কইলাম মুখ বন্ধ রাখতে, আমার লগে আটলে তুই মুখ বন্ধ রাখতে তোরে কইছি না নি? ও চাচি, কিতা অইছে? কিতা দুর্ঘটনা ঘটাইছইন চাচায়? ও পুত, তুমার চাচায় নু জুয়ান এক বেটি, একবারে টাটকা এক বেটি, আমার ফুরি থাকি হুরু অইবো বয়সে, অউ বেটিরে নু বিয়া করিয়া লইয়া আইছইন বেটা বাড়িত। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ও চাচি, ই কিতা কইন আপনে? হুনছইন নি মেম্বার সাব, হে? বেটায় আবার ঘটনা ঘটাইছে। দুইজন অইছে না বিচার করলায়, আবার কুন সাহসে লইয়া আয় বেটি? ওই বেটা, অখানউ তো কইরাম, অউ কয়দিন অইলো বিচার করি দিলা তুমরা নিজে, বেটি আইয়া মামলা উমলা করি দিলো তান উপরে, তুমরা শেষ করিয়া দিলা, এর বাদেও তাইন কুন বিবেকে কও চাইন আবার কামটা বাড়াইলা? কিলা আমরার উপরে হতিন তুললা কও চাইন? আমরা কিতা কুনু মুখে তানরে অসুখী রাখছি নি কও চাইন বেটাইন তুমরা? হবা মেম্বার বেটা, কুনু সময় তো তুমার গেছে তান ব্যাপারে বিচারর কথা কইছি না। আইজকু আমি কইরাম রে বাবা, তুমি তান বিচার করিয়া দেও, বুঝছো নি? সুষ্ঠু একটা বিচার আমরারে করিয়া দেও। আমরা তান গেছে অবহেলিত, বুঝছো নি? আমরা কুনু তান গেছে বউর মর্যাদা পাইরাম না, তাইন স্বামীর অধিকার আমরারে দেরা না, বুঝছো নি? অন্যায় কররা, অত্যাচার কররা, আমরারে মানসিক নির্যাতন কররা রে বাবা। ও চাচি, কানবা না। আমি বুঝছি রে গো চাচি, কষ্টটা আপনারার বুঝছি। মানে আমি কিতা করতাম কইন যে, চাচারে অত কষ্ট করি বুঝাইলাম যে, আর চাচা ই ঘটনা আর ঘটাইবা না। তাইন অউ বেটি, আগর যে বেটি মামলা করলো, ই মামলা নিষ্পত্তি করলাম আমরা, কত কষ্ট করিয়া মামলা নিষ্পত্তি করলাম। আপনারাও তো দেখছইন, আপনারাও জানইন। ও চাচি, কানবা না, দেখি কিতা করা যায়, আমরা একটা ব্যবস্থা করমু নে চাচি। ও মেম্বার, তারে কিতা করতা জানইন নি? মাথা তুলাইয়া আলকাতরা লাগাইয়া গাউ আটাও, বুঝবা মজা। আচ্ছা, আচ্ছা, তুই মুখ বন্ধ কর। ও চাচি, আমি কইতাম চাইরাম, অখন আমরা কিতা করতাম, কইছি চাচি? ও বেটা, তুমার গেছে বিচার দিছি রে বাবা, তুমি যুদি বিচার করিয়া দেও, তাইলে তো দিলায়, আর যুদি বিচার করিয়া দেও না, তে আমরা থানাত গিয়া তান উপরে মামলা করতাম। অয়, অয়। এছাড়া তো আর আমরার কুনু রাস্তা নাই রে বাবা। ও চাচি, হুনুক্কা, মামলা মুকদ্দমা করিয়া তো আর জিনিসটা সমাধান অইতো না। আচ্ছা, আমারে কউক্কা, চাচা অখন কই? তাইন আর কই রে বাবা, ওই যে বেটি অগু লইয়া আইছলা, আমরা সহ্য করতে না পারিয়া তাই আর আমি মিলিয়া দিছি দৌড়াইয়া, বেটি লইয়া বার অইয়া গেছইন গি, কই গেছইন কুনতা জানি না আমরা। বেটি লইয়া বাইর অইয়া গেছইন গি? তে অখন কিলা কিতা করতাম? তে অখন তো চাচারেও পাইতাম না, বিচারটা অখন কিলা কিতা করতাম? ও বেটা, তুমি তো অইলা বিচারি, তানরে কুনু না কুনু ভাবে খবর লাগাইয়া খবর দেও, দিয়া কও যেন তুমার তো বেটি আইছলা, তুমি যে অত্যাচার নির্যাতন কররা, ইলাখান তারা থাকতো আর পারতো না কইছে, ইটার একটা বিচার করিয়া দিতাম। তুমি তুমার মাতরে বাবা মানুষ লাগাইয়া। ও চাচি, আমি বুঝছি। অখন এক কাম করউক্কা, আপনারা দুইজন বাড়িত যাউক্কা, আর আমি বাড়িত যাইরাম, বাড়িত থাকি একটু ইউনিয়নো যাইমু, ইউনিয়নর কামটা শেষ করিয়াও আপনারার বাড়িত আইমু নে চাচি। আচ্ছা রে পুত, তুমি কুনানো যাইতায়, তুমার কাম শেষ করি আইও, দরকার অইলে তাইন আওয়ার পরে, দরকার অইলে তান পাও আতো ধরিয়া রাখবো, তার বাদে বিচার খান চাই। হয় রে বাবা, হুনো রে পুত, তুমি ছাড়া ইখান কেউ সংশোধন করতে পারতো নায়। আর তাইন যে হরিয়া যাইবা কই বেটা, যাওয়ার জাগা আছে নি? কেউ পরা কুটুম আছইন রে বাবা, দেখিও মারে হেঙ্গা করার সময় কেউ থাকে না, বুঝছো নি? জাগা কেউ দিত নায়, ঘুরিয়া অনো আইতে অইবা তাইন। আচ্ছা গো চাচি, তে আমি কামটা শেষ করিয়া আপনারার বাড়িত আইরাম। আচ্ছা। আপনারা টেনশন করবা না। আরে, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এই, আর কুনু মাতর দরকার নাই, কান্দিস না। সোনার চান বাড়িত আওয়ার বাদে ঘরো হামাইবা নানি। ঘরো হামানির লগে লগে তানরে তালা মারিয়া থুইমু, আয়। ও কাপের নি রে সুদ্দানি। ও, জিগুরে লইয়া আয় না, ওকা মেম্বার বেটায় বিচার করবা। মুখখান বন্ধ করো, ও দয়ার বন্দা। ও আল্লাহর বন্দা, মুখখান বন্ধ করো, রাস্তাঘাটে মানষে কিতা কইবো? আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কিতা অইছে সীমা? কান্দরায় কেনে? আপনে ঘটনা হুনছইন না নি? ঘটনা? না, না, ঘটনা তো কুনতা হুনছি না। কেনে হুনতা না? দুই হাঙ্গার বেটায় যে আরোখান হাঙ্গা করছইন, ই খবর কিতা আপনারা পাইছইন না নি? কিতা কইলায় তুমি? আমার বাপ তুমার কিতা লাগইন? আর আমার বাপরে কিতা কইছো তুমি? হি? না, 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 আমি সরি। আসলে দুই হাঙ্গা নায়, অখন তো তিন হাঙ্গা। ভাইসাব, আপনে অইছইন আমরার এলাকার দামান, আমার ছোট বইন সীমার জামাই। সীমার বাপে যে ই ঘটনা ঘটাইবো, ইখান তো আমরা কুনু সময় কল্পনাও করছি না ভাইসাব। দুলাভাই, অখন কই যাইতা আপনারা? কই যাইতাম আর রে ভাই হোসেন? আমার হউরে যখন বিয়া করছইন, বিয়া খাওয়াত যাইরাম আর কি। এরে, রাস্তার মাঝে তুমি কিতা আমার লগে মশকরা কররায় নি, হি? না, ইনো মশকরা করার কিতা? মশকরা করার কিতা আছে? মেম্বারর সামনে কিতা তুমারে অখন আমি কিতা? বেইজ্জত করতাম নি? না, না, তুই ইখানো বেইজ্জত খারাপ ব্যবহার যদি চাও না নি করবার লাগি, আমি করতাম পারবো, চাও নি করতাম। না, না, তুমি করতায় কেনে? ইখান মেম্বার সাবে বালা রকম বুঝরা, তুমি যে কুন জাতর চিজ খান, খারাপ ব্যবহার করবা কি বালা ব্যবহার করবা, না কিতা কই মেম্বার সাব? ভাইসাব, সীমা ছোট মানুষ, তার লগে লাগালাগির দরকার নাই। হুনুক্কা ভাইসাব, চাচার দুইও বউ, মানে আমরার দুইও চাচি আমার বাড়িত গেছলা, বুঝছইন নি? তারা সব ঘটনা আমারে ভাঙ্গিয়া কইছে, আমি বুঝছি। অখন আমি কিতা করতাম ভাইসাব? হুনুক্কা, ওদিকে চাচাও বাড়িত নাই, চাচা বাড়িত আউক্কা। আর ইটা তো আর একদিনে শেষ করা যাইতো না, একটু লং প্রসেস, বুঝছইন নি? সবার লগে মাতিয়া, গাঁওর তো আরো ময়-মুরব্বি আছইন না নি, তারার লগে মাতিয়া ইটা আমরা সমাধান করমু নে ভাইসাব। ভাইসাব, আপনে ইতা কিতা মাতইন হি? লং প্রসেস মানে? আমার মাথার উপরে একজন হতিন উঠি গেছে, ইগুরে তো বাড়ি থাকি লাত মারি বার করি দেওয়ার কথা, ইগুরে আবার আপনে আটকায় রাখছইন কইরা লং প্রসেস, ইনো আবার লং প্রসেস কিতা? বইন গো, তুমি যেলা সহজ মনো কররায় ইলা নায়। তুমার বাপে কাবিন দিয়া বিয়া করছইন, অত সহজে ছাড়ি দিতা পারবায় নি? ভাই, যা কইরা বুঝরাম, এর লাগি কিতা আমার মাথার উপরে হতিন তুলিলাইবা আমার আব্বায়, আর ওটা কিতা আমরা সহ্য করতে অইবো না কিতা? হি, আমি বাড়িত যাইরাম, ও বেটি কয় সেকেন্ড টিকে ওটা আমিও দেখরাম। বইন গো, হুনো, গ্যাঞ্জাম করিয়া কুনু জিনিস সমাধান করা যায় না, বরং আরো লম্বা অয়। তুমি যুদি মনো করো গিয়া বাড়িত গিয়া তুমার আম্মারে, মানে নতুন আম্মারে আর যুদি আব্বারে পাইলাও, আর তুমি যুদি তারার লগে একটা গ্যাঞ্জাম করো, তে কিতা বুঝরায় নি? জিনিসটা কিতা অত তাড়াতাড়ি শেষ অইবো? আরো লম্বা অইবো। অতএব তুমি গিয়া অনো পাগলামি করিও না, দেখি আমরা কিতা করা যায়। অখানতা বুঝউক্কা ভাইসাব, আমার বুঝাইয়া কুনু লাভ অর না। তাইন তো আমার হউর যে কাম করছইন, ঠিক আছে, আমি তান একবারে সমর্থন দেই। অউ কামটা আমিও কুনদিন করিলিমু, করলেও তো আপনার বইনে বুঝবা যে কত ধানে কত চাউল। যে ব্যবহার তাইন আমার লগে করইন, ই ব্যবহারে আসলে কিতা কইতাম আপনারে, ইখান তো এলাকাও ঘরো একদিন বইয়া কইমুনে আপনারে শান্তি করি। কিতা কইলায় তুমি? আমার উপরে হতিন তুলতায়? তুলিয়া দেখো না, কত ধানে কত চাউল। এরে, আমি না নি আমার মা তারার মতো না, কান্দিয়া বাদে মানিয়া নিতাম গিয়া। আমি তাইরে চিনমু, তুমারে কাটমু, তারপরে ঘরো আগুন লাগাইমু, এরপরে জেলো যাইমু। আমি অউ জাত ফুড়ি, বুঝছো? ওই তো অউ কথাগুর কারণে আমি কুন্তা করতাম পারি না, কারণ যে পেচ দিয়া তুমি রাখছো। আচ্ছা, বাদ দেও। মেম্বার ভাই, আসলে আপনে আমরার লগে যাইতে অইবো, যেহেতু আমার হউরে একটা ঘটনা ঘটাইলিছইন, ইটা তো আর তারার লাখান আমরা চিল্লাইয়া হুকাইয়া শেষ করতাম পারতাম না। একটা সমাধান করতে অইবো। আপনে আউক্কা একটু কষ্ট করি আমরার লগে। না, না, মেম্বার যাইতা পারতা নায়। তুমিতাইন যাও গিয়া তো সমাধান করো। মেম্বার যাইতা কিতার লাগি? এ ভাই, মুখ বন্ধ কর। জনগণে আমারে ভোট দিছে কেনে? ভোট দিছে তারারে সেবা করার লাগি। জনপ্রতিনিধি বানাইছে আমারে তারারে সেবা করার লাগি। তারার বিপদ আপদে যুদি আমি না থাকি, কে থাকতো? একটা মাতও মাতবে না। ভাইসাব, এক কাম করউক্কা, আপনারা যাউক্কা, গিয়া পরিস্থিতি আগে বুঝিয়া তারপরে আপনারা আমারে ফোন দিবা। যুদি ফোন নাও দেইন, তাও আমি কইরাম যে আমি পরে যাইমুনে, বুঝছইন নি? আগে আপনারা যাউক্কা, আমার একটা কাম আছে, আমি কামটা শেষ করিও আপনারার বাড়িত আইমু। মেম্বার ভাই, তুমি কইরা ফোন দিতাম, ফোন উন যেন দেওয়া লাগে না, কারণ তুমি জানো, তুমি আমার ভাইর লাখান, অইতে পারো গাঁওর মেম্বার, কিন্তু আমরা তুমারে অন্য লাখান দেখি, ইখান তুমি জানো, তুমার একটা দায়িত্ব আছে, তুমি বাড়িত আইও, ইটা তুমি না আইলে অইতো নায়, আর আমার মাথা গরম, তুমি জানো ভালা করিয়া। আচ্ছা, ঠিক আছে, জি ভাইসাব, আপনে যদি না আইন, ইটা সমাধান অইতো নায়। আপনার কামটা শেষ করি আপনে আউক্কা। আর আমি যাইরাম যেহেতু বাড়িত, গিয়া দেখি আমার হউরর অবস্থান কই, আইছইন নি বাড়িত, আমি তো হুনছি বাড়িত নাই আমার হউর। আর আমার হরি দুইজনরও দেখতাম, বুঝতাম অইবো তাইন কুন অবস্থার উপরে আছইন, ইটা মানিয়া নি। কিতা কইতে চাইরা? মানে আমার আম্মা তারা আমার আব্বারে ভালা রাখছইন কি, আমার আব্বা ঠিক আছইন কি না? আমার আব্বা ঠিক আছইন, যদি ঠিক না থাকতা না নি, তে দুই বিয়া করার পরেও আর এখান করার সাহস পাইন আমি তো ইখান কইরাম, আব্বা ঠিক আছইন, আব্বা বিয়া করছে, কিন্তু আম্মা ইতার একটা অবস্থান বুঝতাম অইবো না, তান তান বর্তমানে কুন অবস্থায় আছইন। আচ্ছা, ঠিক আছে, বইন গো, রাস্তাঘাটো ইতা তর্কাতর্কি করিয়া লাভ নাই, গেঞ্জাম করিয়া লাভ নাই। আর তুমরা গেঞ্জাম করিয়া কিতা করতায়? যা ঘটনা তো বেটায় ঘটাইছে, তুমরা এক কাম করো, তুমরা বাড়িত যাও। আমি দেখি। ভাই, তুমি আইও কিন্তু তাড়াতাড়ি। আচ্ছা, আমি আইমু তো, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আইন যেন ভাই সাব। জি, জি ভাই সাব, যাও, যাও। মেম্বার সাব, বুড়া বেটা কিতা করলো দেখলা নি? নাকো মাটিত লাগাইয়া কইলো, কানো ধরিয়া কইলো, বিয়া আর করতো নায়। ইয়ার পরে কিলা করলো? ইখান তো বুঝছি, বেটারে তো আমরা বউত কষ্ট করি বুঝানির চেষ্টা করছি, অখন বুঝ না মানলে অখন কিতা করতাম? আচ্ছা, ইটা বুঝবো না, তারা বাড়িত গিয়া আয়, আয়, আয়। আপনে কিন্তু বিচার করবা, বিচার করবো রে বাবা। ও সীমা। সীমা, তুমার বাপ আইছি গো মাই। ও সীমা, কুলো রে ফুত, কুলো। অত বেইল করি ঘুমানি ঠিক নায় গো মাই, বুঝছো নি? সকাল সকাল উঠতায়, স্বাস্থ্য লাগি বালা সকাল। তুমি আমার বায় অত রাগ অইয়া চাও কিতা লাগি? ফুড়ি হয়তো রাইত করি ঘুমাইছে মনে হয়, লাগি উঠতে একটু লেট অয়। ও সীমা, সীমা, উঠ গো মাই, বেইল অই গেছে। বুড়া যে অইছো, তার অইছে গিয়া প্রমাণ। কিতা অইছে? কিতার লাগি জানো নি? চকুর তো মাথা খাইছো। ঘরর মাঝে যে তালা ঝুলের, চকুর তো মাথা খাইছো, তার লাগি অত বেইল থাকি বেমরাইরায়। আমার ফুড়ি আমার লগে অত বড় বেইমানি করতো পারলো নি? হে জানে আমি আইমু, এর বাদেও কিতা লাগি তালা মারি গেল। কিতা কইলে? কিতা কইলে তুমি কথাটা? তুমার ফুড়িয়ে জানে। তার মানে কিতা তুমি আমারে বিয়া করিয়া যে তুমার ফুড়ির বাড়িত লইয়া আইরায়, ইখান কিতা তুমি তুমার ফুড়িরে আগে ফোন দিয়া কইছলায় না কিতা? না তো, এরে, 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 আমার ময়মনসিংহী বউরে কিন্তু অতার কারণে কিন্তু সাজা দিছলাম, বুঝছো নি? খালি সন্দেহ করে দেখিয়া তাইর উপরে হতিন চড়াইছলাম, বুঝছো নি? আমি অখানউ কইতাম চাইছলাম যে আমার ফুড়ি জামাইর ঘর করতো, ই তালা মারি আনটাইমে কই গেল, আর মুখ ফসকিয়া বারই গেছে, অখন অখান লইয়া তুমি তদন্তত লাগি গেছো। কিতা কইলা? কিতা কইলা বুড়া? আবার কও চাই। আমি কিন্তু ময়মনসিংহী বেটি নায়। তুমি তো আমারে ডাইরেক্ট না কইয়া ইনডাইরেক্টলি বুঝাইয়া কইরায় যে তুমি আমার উপরে তো হতিন চড়াইতায়, নায় নি? অইতো না। না, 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 তুমার উপরে হতিন চড়াইমু কিতার লাগি? কারণ তারার উপরে তো তুমারে চড়াই দিছি, আর তো দরকার পড়ের না। আচ্ছা নি, আমার দাম তুমি বাড়াইরায় তারার ইয়ে করিয়া, নায় নি? অইতো নায় তো। চুমকিরে মনে করছো কিতা সেপ দিয়া লেপ দিয়া বুঝাইলিবায়। তুমি আমারে যে দামর উপরে রাখছো গো বুড়া, অতার লাগি হি বাড়ির থাকি ঝাড়ুর বাড়ি খাইয়া আইছি, আর অনো আইয়া দেখলাম গো তালা ঝুলাই। এরে, এরে, ইলা দামান্দর সামনে কলারও ধরি উড়ো না, নাইলে বেটা মাইন্ড করবা, আখতা আইবা। খবরদার বুড়া, খবরদার কইরাম, দামান্দর গুষ্টি কিলাই। এরে, আমারে হাছা করি একটা কথা কও চাই, তুমি যে আমারে বাড়িত লইয়া গেছলায়, ই বাড়ি কিতা আসলেও তুমার নি, না তুমার বউ তারার? হ্যাঁ? ই কি জাত মাত মাতো? তারা কেনে বাড়ির মালিক অইতো হে? ইখান আমার পৈতৃক সম্পত্তি, উত্তরাধিকারী হিসাবে ইখানর মালিক অইলাম আমি। কিতা কইলায়? উত্তরাধিকারী সূত্রে তুমি বাড়ির মালিক। তো তুমি যেহেতু বাড়ির মালিক, তো তুমার বড় বউ আর ছোট বউয়ে সাহস পায় কিলান তুমারে বাড়ির থাকি ঝাড়ু দিয়া বাইরে বিদায় করতা? ই কি উড়াটা যে দিছইন গো। হুনো, তারা ই সাহস পায় কিলান, আমারে অখানতা কও চাই। ইখান অবশ্য তো তুমি ঠিক কইছো, বাড়ি আমার। তারা কেনে আমারে বাড়ি থাকি বার করি দিলে? এরে হুনো, আরেকখান কথা। তুমি পুরুষ মানুষ, বিয়া চাইরখান করতে পারবায়, চাইর বউরে নিয়া বাড়িত তুলতে পারবায়। তানতানর তো ই ক্ষমতা নাই, ই সাহস নাই, ই অধিকারও নাই, বাড়ি থাকি বার করি দিতা তুমারে। না, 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 ইখান অবশ্য ঠিক, দরকার লাগে বিয়া আরোখান করমু করিয়া চাইর পুরাই। না, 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 কইরাম আর কি কথার কথা। কিন্তু তারার তো সাহস নাই যে আমারে বাড়ি থাকি বার করি দিতো। তারার অত সাহস কে দিল? কে দিল অত সাহস? তারার জড় কুনানো, অখান তো দেখতে অইবো। আমার কথা শুনলে শক্তি আইছে নি? আইছে। মেরুদণ্ড সুজা করিয়া সুজা। বাড়িত ঢুকায়। অবশ্যই। না, আবার বিলাইলে আমি করি না, না, বাড়িত যাইমু ডাইরেক্ট, দরকার পড়ে তারারে বার করি দিলাইমু, এর বাদে তুমারে নিয়া সসম্মানে ঘরো তুলমু, বুঝছো নি? আচ্ছা, ও কথা যে তো জায়গা থাকে, মেরুদণ্ড সুজা করিয়া পুরা বেটা ইনশাআল্লাহ হামকে বাড়িত গিয়া ঢুকিয়া কইবা, "ই বাড়ি আমার, ই আমি চাইরখান, না, চাইরখান না, আমি তিনখান পর্যন্ত বিয়া করছি, তার মানে আমার বাড়িত বউ তুলা লাগবো।" ঠিক আছে, আর কুনু কথা নাই, চলো বাড়ি, আমার লগে আও। দেখি রে, মাতিও না, আমি তো খালি, বাবা, কান্দো কেনে, কিতা অইছে? হ্যাঁ, কিতা অইছে না গো মাই, কও চাই। তোর বাপে 2 দিন বাদে বাদে নবা ঢং শুরু করইন। অনু বেটি আরোগুরে এঙ্গা করি লইয়া বাড়ি থাকি উঠি গেছইন। ও আম্মা, কইরাম ইখান লইয়া আপনারা ই চিন্তা করা না, কান্দিরা কেনে? ইখান তো আব্বার নতুন না পুরানা, আমি ও বেটা দামান, তুমি দামান নি না আর কুন্তা কও চাই? তুমি অরিন্দর দুখ দেখিয়া নি আমার, তুমিও কান্দিতা, ও জাগার মাঝে তুমি যে খুশি অইলা। না আম্মা, কান্দার কিচ্ছু না, কইরাম ইখান তো চলিয়ার। যেমন আপনার বড় আম্মারে তো ইয়া, আপনার ছোট আম্মারে। এরে, হউর বাড়িত আইছো। এরে, এখান কথা কও, হউর বাড়িত আইছো, অখান মনো রাখো। আমার আম্মা তারার লগে মাততে দাও। উবা গো মাই, ও কিতা তুমার হউরর বয়স নি, এঙ্গা করার বয়স নি, ফুড়ি বিয়া দিয়া ফুড়ি, তোর নাতিনও সইতো। না, না, ইখান ঠিক, ইখান ঠিক, বয়স না, কিন্তু আব্বায় যখন খাওয়াইতা পারবা, ইগুলা তো। এরে, বেশি মাতিও না কইলাম। না, না, ইনো বেশি মাতার কুন্তা নাই। যেহেতু আব্বায় একটা ভুল করিলিছইন, বিয়াখান করিলিছইন, ইখান তো অখন তো কিচ্ছু, ইটা তো পুতুল খেলা না। ইগু তো অখন মাইনা নিতে অইবো তুমি। কিতা মাইনা নিতে অইবো? কিতা মাইনা নিতে অইবো? তুমি মাইনা নিবায় নি? আমার মা তারাও মাইনা নিতা না, আমিও মাইনা নিতাম না। তুমি হেইখান মাইনা নেওরা না নেওরা, হি? দামান দামান্দর মতো থাকো কইলাম ও। ও বেটা দামান, ও কি জাতর মাত মাতো বেটা, হি? তুমার হউরে বিয়া করছে দুনিয়া যেমন তুমার খুশি লাগের লাগা। দেখা যার। কিতা কস তুই, হ্যাঁ? হুনো রে বাবা, হউরর পক্ষে পক্ষে করিও না। যদি আমরার পক্ষে মাততায় পারো, তে মাতো, আর নাইলে রে বাবা, যেবায় আইছো, অবায় তোমার বাড়িত যাও। দামান বুলি দিমু বেটা, মনেটা কি কেন? না, না, আম্মা, ইখান আমি বুঝরাম যে আপনারা আবেগো পড়িয়া ইখান কইরা। আব্বায় এখান বিয়া করিলিছইন, ইখান আপনারা মাইনা নিতা কিনা। কিন্তু আম্মা, আপনারার ফুরিয়ে যে অবস্থা লাগাইছে, রাস্তাত আইতে আইতেও তিনটা টুয়া আমার মুখো। কউক্কা চাইন, ইটা কিলা মাইনা নিতাম, অখান বিচারটা আগে করো। কিতা কইলায় তুমি? রাস্তা দি আইতে আইতে আমি তুমারে তিনটা টুয়া মারি দিছি? এরে, অত বড় গজবি মিছা মাত কিলান মাতলায়, হি? ঘরর মাঝে আমি তুমারে অশান্তিতে রাখি, শান্তি দেই না। ও বেটি মাই গো, ইতা মাতর অখন সময় নায় রে পুত, বুঝছস নি? অখন আমরার দুঃখর সময় আইছে, বুঝছস নি? আমরা রইয়া তোর বাপর লগে কিচ্ছু মাত, উল্টা পাল্টা মাত খান অখন বন্ধ কর রে গো মাই, আর জীবন খালি সুফা করলে তুই। খালি গো মাই, আমার সুফা খানো দেখলায়, কিতার লাগি সুফা করি, ইখানতা তুমি তাইন দেখলায় না। ও মাই, আমি দুয়াই আল্লার করি কইরাম, তুমি মুখখান বন্ধ করো, ইতা মাত বাদ দিয়া তুমার বাপরে যেলা পারো তুকাইয়া বার করো। হি গাঁও থাকি বারইয়া যুদি ময়মনসিং বেটি গুলাইয়া যাইনগি। হেই, তাইন ময়মনসিং যাইবা গিনি, ময়মনসিং তাইন যাইতা পারতা নায়। আমার ভাইয়াইন্তরে আমি ফোন দিয়া কইছি, তাইন বাগতা কেমনে দি, ব্যারিকেড দিয়া তানরে রাখবো, অত সুজা নায় বাগা। বুঝছি আম্মা, বুঝছি, আমি যাবা যা বুঝি দিছি। অখন তো আব্বা তো ঘরো নাই। না, না। আব্বারে তো আগে তুকাইয়া আনতে অইবো, কারণ ময়মনসিং টয়মনসিং যাইবার আগে যেলা অয়, আমি তুকাইয়া আনতে অইবো গিয়া। তে অখন বড় চিন্তা না কররা, কান্দিরা, যাউক্কা ঘরো গিয়া আগে চাইরটা খাও, তুমিও যাও। কই যাইতায়? অতখান জাগা আটি আইছো, আও ঘরো, ফ্রেশ অইবায়, খাইবায়, তারপরে যেনো যাওয়ার বারাইয়া যাইবায় নি। ও বেটি, হি? ও কি জাতর মাত মাতলে, হি? তোর কথায় তো লাগে তুই অনো বিয়া বাড়ি আইছস, তোর ফুর্তি লাগছে, হি? আমরার হায় হায় করি জান যার বেটি, আর তুই অনো খানি বনির কথা করে। ঘরো তো আগুন জ্বলছে না 2 দিন ধরিয়া। কিতা মাতো আম্মা? খানি হামাইবো কিলা বেটি, কও চাই? আচ্ছা, খাইমুনে, তুমি যাও, আম্মারে লইয়া। বাড়িত তো কুন্তা খাইলায় না। খাইমুনে, তে অখন যা, আম্মা ইতারে লইয়া ঘরো যা, ঘরো গিয়া তারে সান্ত্বনা দাও। এরে, আমি যাই, আম্মা, আমি তুকাইয়া লইয়া। ওই যে আমি ওরে খাইতো না তো। ভাই তো বুঝলে না আমার দুঃখ। আমি, ও দেখো, আমি কোথায় বুঝলাম না তোমার। এরে হুনো, আমি যেলান যেলান হিকাইয়া দিছি, তুমি অউ অলান অউ করবা। বাড়িত গিয়া আবার বিলাই অইছো না, বারে বারে কিন্তু কইরাম আমি। ইটা কিতা? দামান বেটা দেখি। দামান। আব্বা, আপনে যেখান কইছইন, ইখান ঠিক করলা নি? কুনখান বে ঠিক করলাম রে পুত? অউ যে কউক্কা চাইন, আপনার ফুরির বয়সী একশো ফুরিরে বিয়া করিয়া লইয়া আইলা, আমরার মান সম্মানটা আপনে কই রাখলা কউক্কা চাইন? আমি কিতা বেঠিক কিচ্ছু করছি নি? আরে ঠিক আছে, বেঠিক থও ফালাইয়া। আমি একটা জিনিস বুঝলাম না, তুমার দামান, তাইলে তো আমারও দামান। তুমারে পাও ধরিয়া সালাম করলা, তাইলে আমারে সালাম করলা না কেনে? ও, না, না, দামান, ইখান ঠিক অইছে না, তুমি দুই চউখে দেখতায় পারো না। আমারে যেহেতু সালাম করছো, তুমার হরি সালাম করো। ও সালাম করতাম আরে। না, না, আব্বা, ইটা তো জীবনে সম্ভব নায়। আমার হরি যে দুইজন, তানরেও সালাম করতে করতে আমার তবু দিশা নাই, কুল পাইলাম না। আর আরো বাড়াইছইন আপনে, তানরে আমি অত কম বয়সী হরিরে আমি সালাম করতাম পারতাম না। দামান, হাছাউ কিতা তুমি সালাম করতায় না নি? মরি গেলেও নায় আব্বা। হ্যাঁ? বাদ দিলাও না কেনে রে? বয়সে তো তুমার থাকি বেশি না নি, দরকার নাই পাও ধরি সালাম করো। এরে, খবরদার কইছি, আর একটা মাত যুদি তুমি মাতো, সাফ সাফ একটা কথা কিন্তু আমার। দামান্দে যুদি আমারে পাও ধরিয়া সালাম না করছইন, ই দামান্দে কিন্তু আমি বাড়িত উঠবার দিতাম না। আব্বা, একটা জিনিস আমি বুঝতাম পারলাম না, আপনে আপনার মানে ছোট বউর কথা চলইন না, আমার দুইও বড় আম্মার কথা চলইন নি? আপনারার বাড়ি আইলাম আমি, কই আপনারার সমাধান করতাম, একটা যেটা আপনে অন্যায় করছইন, কই আপনে অখন সালাম লইয়া লাগি গেলা আমারে রাস্তাত বেজালো। দামান, অন্যায় এখান আমি কই করলাম, এ? আমি তো বিয়াও এখান করছি না নি। আমার যুদি খাওয়াইবার সামর্থ্য থাকে, তে আমি চাইরখান বিয়া করা জায়েজ আছে, তিনখান করছি, আরো খান তো রইছে বাকি। আর তুমার হুরু, না, না, করতাম না, একে কইলাম। হুরু হরিরে আমার দেখিয়া পছন্দ লাগি গেছে, এর লাগি বিয়া করি লই আইছি। ইনো তো আমি অন্যায় কিচ্ছু করছি না, ইনো বিচার আচারর কিতা? আচ্ছা আব্বা, ঠিক আছে, আপনে বিচার আচার ইতা আপনে খবর পাইলা কিলা বিচার আচার? ও, বাড়িখানো আম্মা কান্দাকাটি কররা দুইজনে, আর অনো বিচার অইবো আপনার। বিচার অইয়া যে বিচারে জিতইন তে আপনে আমার না, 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 ইনো কিওর বিচার আচার? আমি তো একটা জিনিস বুঝি না, বিচার কিতা? আর ইনো বিয়া করছি, শেষ অই গেছে, ইনো বিচার করতাম কিতা? ইটা আপনে অন্যায় করছইন না নি? না, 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 ইগু অন্যায় না তো। আপনে বিয়া করতা, আপনার দুইও বউর অনুমতি লইয়া বিয়া করতা, আপনে অনুমতি ছাড়া বিয়া করতা, ইটা আপনে অন্যায় করছইন না নি? আচ্ছা, তে অখন কিতা করা লাগবো? আপনে আউক্কা, বিচার অইবো বাড়িত, আউক্কা। বাড়িত যাইতাম নি? অয়। এরে, তুমি আটো না দেখি। আমি ইখান থাকি এক পাও থাকি অনো যাইতাম নায়। কছাইন কেনে? কেনে? দামান্দে তো অখন আমারে সালামও করলা না। দামান্দে যত সময় আমারে সালাম না করছইন, আমি অন থাকি পাও ডুলাইতাম না। নাইলে আমি রিটার্ন যাইমুগি কিন্তু। আব্বা, সম্ভব না। যে আবদার করছইন আপনার যে ছোট বউ, ইটা সম্ভব না। ইটা কুন জাতর যুক্তির মাত? আমি তান বয়সো বউত বড়, আমি কেনে তানে সালাম করতাম? এরে দামান বেটা, তুমি আমার বয়সে যতই বড় অও না কেনে, সম্পর্কে কিন্তু আমি তুমার বড়। সালাম তুমার করাউ লাগবো। করিলাম। আব্বা, আপনারার সম্পর্ক লইয়া আপনে থাকউক্কা। কইছলাম আপনারারে সসম্মানে নিয়া ওটা বিচার করিয়া শেষ করি দিতাম। আর সময় আপনারা যেছা তা মনে করউক্কা। আর খাড়াই তো কেনে উঠিরউক্কা। ও দামান, সালাম করিলে তো আমি যাইমু তুমার লগে। জীবনেও না। আল্লাহ, সালাম। আইছো নি সাব? ও কিতা লাগি, অত সময় তো সম্মানের সহিত দামান যে ডাকছি তোমার, ও যে ফালাইয়া গেল কি হে? আও, দূর, আমার আর ভালা লাগে না। এরে, তুমি আমারে তুই কই যাও তে? এই কোন মহা বিপদো পড়লাম, লাগতো না আমার সালাম, আমারে লইয়া যাও। মেম্বার, বিচারি ফুলটি মুরব্বি অইছে না রে। আমার বিচার করা যাইছে, টেঙ্গর উপরে টেং তুলিয়া নাচাইরা নানি, উঠো আমার সামনে থাকি। ওবা, একটা মাত মাতবায় না, আর একটা মাত যদি মাতো না নি, থানা থাকি পুলিশ আনিয়া তোমারে লাল করি ভাত খাওয়াইমু। এ ফাহিম, ফোন লাগা, ফোন লাগা। অইছে মেম্বার, কইরাম না নি, বিচার শুরু করি দে। ও, ফোনর দরকার কিতা? ও আব্বা, পুলিশর কথা হুনিয়া বই গেলা কেনে? কেনে বই গেছইন দামান, ইখান বুঝছো না নি বেটা তুমি? হাফে নু অখন বেঙ্গর গর্জনাত ধরছে তার লাগিয়া। না, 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 তুমি ইলান কইতা পারো না গোলাপজান। বিচারি যেহেতু আনছো, অখন যদি বিচার মানি না, তে কইবা আমি বিচার মানলাম না কেনে? ওবা চাচা, তুমি মুখখান বন্ধ করো চাইন। আচ্ছা, তুমি নু তওবা করলায় বা, নাকো খত দিলায় যে তুমি আর ই ঘটনা ঘটাইতায় নায়। এর বাদে কেনে ই ঘটনা ঘটাইলায় আমারে কও চাই? ও মেম্বার, ইনো আমার দোষ কিতা? আমি গেলাম তারার বাড়ি, যাওয়ার বাদে তান বাপে আমারে খুব পছন্দ করছইন, অউ জুরে ধরি আমারে বিয়া দিলাইছইন, আমি আর না করতাম পারছি না। হ্যাঁ? এরে, তুমি ইতা কিতা মাতরায়? আমার বাপে তোমারে গছা দিন, তুমি আমার বাড়িও বা পাইলায় কই, আর আমার বাপরেও বা পাইলায় কই যে আমার বাপে তোমার কাছে গছা দিতা? এরে, খামোখা মিছা মাতবা না কইলাম, খবরদার। তুমি নু আমার লগে ফোনে মাতিয়া আমারে বাড়ি থাকি বাগাইয়া লই আইছো। আহা, তুমি ইনো মাতো কেনে? তোমারে কেউ কিছু জিকাইছে নি? ইনো বিচারি অকলে বিচার কররা, মুরব্বিন্তর মুখর উপরে মাতিও না কইলাম। মুখখান বন্ধ রাখো। আব্বা, তোমার মুখখান বন্ধ রাখো। তোমার কিতা একজরা শরম করের না নি? হি ও বয়সে যে তুমি তোমার ফুরির বয়সী একটা ফুরিরে বিয়া করি লই আইছো। খবরদার গো মাই, ফুরির বয়সী ফুরি কইবা না। আমি কিন্তু তোমার বাপর বউ, সম্মান দিয়া মাতো। ও, তুমি ঠিক কইছো। ও বেটি, এরে, ইলা মাতিও না, সবতার পরে তোমার হুরু আম্মা, সম্মান দিয়া মাতো। ছি, ছি, ছি। ও মেম্বার সাব, আপনে না বইয়া বাছাইন কিতা? বিচারটা শুরু করউক্কা। ইতা বাউলি মাতনার সময় আছে নি? আচ্ছা চাচি, আমি মাতরাম। ও চাচা, ও তুমি কও চাই, তুমি যে অপরাধ করছো, ই অপরাধের কিতা শাস্তি তোমারে আমি দিতাম? ও কিতা কইলা মেম্বার? মানলাম তুমি মেম্বার অইছো, ওয়ার্ডর বিচার আচার করতায়। আমার বিয়া করা বউ আনছি আমি, আমি তো কুনু বাদ কাম করছি না। একটা মানষর চাইরটা বিয়া করা জায়েজ আছে, আমি বৈধভাবে বিয়া করি আনছি। ইনো তুমি আমারে শাস্তি দিতায় কিতা, হে? বুয়াই, ও বুয়াই, তুমি দেখি কুন্তা মাতো না গো। হুনছো নি, চাইরখান বিয়া করা বুঝি জায়েজ। বিয়া তানরে করাইমু। ওবা মেম্বার বেটা, হুনো রে ফুত, এ বাড়িত হয় তাইন তান নয়া বউ লইয়া থাকতা, নাইলে আমরা থাকতাম। দুইটার একটা অইতো মেম্বার সাব। বিচারটা করউক্কা সুন্দর। বুয়াই গো, ইজ্জত জামাই আমরার দরকার নাই, দরকার অইলে মাইনষর বাড়িয়া বাড়িয়া কাম করি চলমু, তার মানে ইজ্জত জামাই লইয়া চলতাম নায়। দম লবে, মুখ বন্ধ কর, মেম্বার বেটার গেছে তো দিছি, দেখি মেম্বার বেটায় কুন বিচারখান করিয়া দেয়। জি অয় মেম্বার ভাই, আপনে এমন একটা কাম করউক্কা, যে কামে আমার হউর যেন আর জীবনে সুজু অইয়া খাড়ইতা না পারইন, আর তান মনখানো আর বিয়ার যেন সাধ আল্লাহ তার না জাগে। কিতা কইলা দামান? সব সময় আমার বিপক্ষে তুমি মাতো, বুঝছো নি? দামান হিসাবে কিচ্ছু কই না, আর যদি একটা শব্দ বিপক্ষে বার করবা না নি, তে ই বাড়ি থাকি তোমারে বার করি দিলাইমু। আব্বা, কিতা মাতরায় তুমি? কিতা মাতরায়? এক তো বেশরমের উপরে বেশরমের কাম করিয়া যাইরায়, এর মাঝে দামান গো, তুমি গনার দরকার নাই। এইন কে? কারে কিতা কও? দামানরে ইজ্জত দিয়া মাততে শিখো। তোমার বাপে ইজ্জত দিয়া মাততে শিখবা কই থাকিয়া, হি? তান চকুত লাগে নি ফুরি বা ফুরির দামান যে তান দরজাত খাড়া, তান তো উতুতি বয়সে ফুতফুতি করের আর শেষ বয়সে তানরে ঘুরাইয়া মারে। চাচাজি, ও চাচি, আপনারা মুখখান বন্ধ করউক্কা। চাচাজির কথাবার্তা হুনলাম, আপনারার কথাবার্তা হুনলাম। হুনউক্কা, আমার বিচার একটাউ। আমার বিচার অইছে, চাচাজির যত সয় সম্পত্তি আছে না নি, আপনারা দুইজনর নামে উইল করিয়া দিলে। ঠিক আছে। অইবো। কিতা কইলা মেম্বার? তুমি আমার সয় সম্পত্তি সব দুইও বউর নামে দিলাইবায় উইল করিয়া, হে? ওরে বো মেম্বার ভাই, আমার কিতা অইবো? এই, বাইরা, ভাতিজা, ভাতিজা। ও ভাতিজা তো, ও মিস্টেক অই গেছে। ও বা ভাতিজা, আমার কিতা অইবো? আমি অসহায় একজন মানুষ, তাইন আমারে ফুসলাইয়া ফাসলাইয়া ফোনে মাতিয়া বাড়ির থাকি বাগাইয়া লইয়া আইছইন। এখন আমি বাড়িত গিয়া ঢুকতাম কিলান কইন চাই? আমার বায় থুড়া চাউক্কা। না, না, না। আমি কিতা রাস্তায় রাস্তায় ঘুরতাম না, আপনে কইন চাই? না, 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 তুমি রাস্তায় রাস্তায় ঘুরতায় কেনে? তুমারে আমি অউ অনো রাজরানী করি রাখমু, বুঝছো নি? দরকার লাগে হউ দিয়া জানে বার করি দিমু। ওগো চাচিজি, তুমি চিন্তা করিও না, তুমারও একটা ব্যবস্থা অইবো। হুনো, চাচাজির যত সয় সম্পত্তি আছে না নি, তুমরা তিনজনর নামে উইল করিয়া দিমু, আমি নিজে স্বয়ং থাকিয়া। আর যুদি চাচাজি উল্টা পাল্টা করইন, ফাহিম। আমি আছি নায় নি? ডাইরেক্ট পুলিশ লইয়া আইয়া ধরাইয়া দিলে। ই কিতা কস বেটা ফাহিম? অকটাও ঠিক আছে। এ, বারে বারে গুগু তুমি খাই খাইয়া যাও ধান। এবার তো গুগু সোনা তুমার কাটিয়া রাখমু কান। জি ভাইসাব, আপনে যদি অউ শিক্ষাটা দিতা পারইন তানরে নানি, তে তাইন আর সুজা অইয়া খাড়াইতা নায় আমার হউর। আর বিয়ার যে ভূতটা তান মাথাত চাপছে নানি, ইটা আর আইতো নায়। ই কিতা কও, তুমরা তো আমারে পথর ফকির বানাই দিলায়, অখন তো আমি তিনো বউর তলু অইয়া থাকা লাগবো। ইটা তুমার শিক্ষা।